ขนมปากหม้อ ฝรั่งสิกินขนมปากหม้อ You don't worry about me, Roger. มื้อนี้มาร้านอาหารสบายใจ ร้านอาหารเวียดนาม มื้อใดได้มาอุบลก็ต้องแวะร้านนี้พี่น้อง เป็นร้านอยู่ในดวงใจยายมอง มื้อนี้พาพ่อใหญ่โรเจอร์มาหาหมอมาเช็คตรวจสุขภาพ ตรวจสุขภาพแล้วก็แวะร้านนี้เลยพี่น้อง ตอนแรกว่าพาเพิ่นไปกินสลัดอยู่เซ็นทรัล พอดีเซ็นทรัลมันเปิด 10 โมงครึ่งเนาะ ก็เลยพามากินนี่ ถืกใจยายมอง กินอยู่ไสก็บ่ถืกใจเท่าร้านนี้เด้จ้ะพี่น้อง นั่นน่ะ แซ่บอร่อย โอ้ แป๊บเดียวหมดแล้วอันหนึ่ง พี่น้องเอ้ย คักแฮง อยู่นี่เฮ็ดแซ่บทุกอย่างพี่น้อง ผู้ใดได้มาอุบลเด้อนี่ ร้านสบายใจ ว่าเพิ่นอยากถ่ายวิดีโอกับยายมองพี่น้อง นี่ๆๆ แต่ก่อนมองพาพ่อมา ก็สิพาพ่อมากินแต่ก่อนเนาะ เพราะพ่อเสียแล้วเนาะ พ่อเสียแล้วไปสวรรค์แล้ว พาพ่อใหญ่โรเจอร์มากินคือเก่า เนี่ยพี่น้อง ผู้ใดมาต้องกินก๋วยจั๊บร้านนี้เลยจ้ะพี่น้อง แซ่บแฮง นี่ๆ พ่อใหญ่โรเจอร์เพิ่นอยากชิมขนมปังปาเต้พี่น้อง โอ้ย สั่งแหน่เพิ่นว่าขนมปังปาเต้ เพิ่นคือสิเคยกินอยู่เวียดนาม อยู่ เพิ่นตักเลือดออกพี่น้อง ฝรั่งบ่กินเลือดพี่น้อง เซฟยายมองคือเก่า แต่ว่ายายมองก็บ่มักกินเลือดเด้จ้ะ Good for you. แต่ว่ายายมองก็กิน ยามเพิ่นบ่กินยายมองก็หลงบอกเพิ่นว่าบ่เอาเลือด ยายมองกับพ่อใหญ่โรเจอร์สิกินคล้ายๆกันเนาะ ยายมองบ่ค่อยกินตีน บ่กินตีน บ่กินเลือด เพิ่นใส่มือจับ มันก็ฮ้อนดี อันขนมปากหม้อ ใหญ่โรเจอร์กินเปรี้ยวแฮง กินอิหยังสิต้องใส่บักพริกเด้จ้ะพี่น้องเนี่ย สิแซ่บคักเนาะ So good แล้วก็อร่อยมาก อร่อยมาก อร่อยมาก แซ่บฟู ถืกใจแล้วพี่น้อง เขาย่างกรอบๆ ย่างกรอบๆ มันก็มีไส้นำ มีไข่นำ มีหมูยอนำ มันสิออกหวานๆ แซ่บ